約翰个經書第14章第1節到31節。 你兜毋使愁，愛相信上帝，佮也愛相信𠊎。在吾阿爸上帝邊有恁多歇个屋，𠊎去个位就係愛搣便分你兜歇个位。係毋係恁樣，無可能𠊎會恁樣講你兜知。係講𠊎去該位仔，過仔你兜歇个位𠊎搣便仔，𠊎會翻倒轉來帶你兜儕去吾位。所以你兜有佮𠊎共下等去在吾位邊，過仔𠊎去个位你兜知个路。 耶穌个學生安到多馬斯對耶穌講： 「主啊，𠊎兜儕毋知你愛去哪位，仰般𠊎兜儕曉知該路？」 耶穌就應佢： 「𠊎就係路，曉帶你兜儕去到阿爸上帝邊仔。𠊎就係真个交託，𠊎就係生命，攏總生命𠊎分仔。無有一隻人曉到阿爸上帝邊，係講無跈𠊎。過仔，係講你兜儕識𠊎，定著你兜也識吾阿爸上帝。今下你兜儕識阿爸上帝仔，過仔有看著佢仔。」 耶穌个別隻學生安到腓利布斯對耶穌講： 「主啊，分𠊎兜儕看若阿爸上帝啊，係有看著𠊎兜儕就甘願仔。」 耶穌就應佢： 「有這恁久仔𠊎佮你共下，你還毋識𠊎麼人？麼人看著𠊎仔，也係看著阿爸上帝仔。仰般你曉喊𠊎分你看阿爸上帝？阿爸上帝佮𠊎合做一下，過仔𠊎也佮阿爸上帝合做一下。你還毋相信哈？攏總𠊎講出分你兜儕知个，毋係打𠊎自家个思想來个。但係，攏總發生出來个，就係阿爸上帝做个，因為阿爸上帝佮𠊎合做一下仔。你兜儕愛相信𠊎，愛相信阿爸上帝佮𠊎合做一下仔。係講你兜儕毋相信𠊎講个話，最無你兜愛相信𠊎，因為攏總𠊎做出个厲害法。真實𠊎講你兜儕知，麼人相信𠊎个，佢也會做出像𠊎做出个厲害法。毋係單淨恁樣，過大型个厲害法都還曉做出來。因為加無幾多久，𠊎愛轉吾阿爸上帝邊仔。攏總你兜儕用吾名去討个，𠊎會分你兜儕。𠊎恁樣做，因為𠊎做厥倈子，愛分攏總人看，吾阿爸上帝係真實恁上。所以，攏總人會敬重吾阿爸上帝。攏總你兜儕用吾名去討个，𠊎會分你兜儕。係講你惜𠊎，你定著會聽佮做出來攏總𠊎喊你做个。𠊎會求吾阿爸上帝，佢會分你別隻曉救你个，過仔曉佮你共下到永久个。該會救你个就係上帝个聖靈。上帝个聖靈會講你兜儕知攏總著个。這世界毋曉接受這聖靈，因為這世界看毋著佮毋識佢。但係你識這聖靈，因為這聖靈會佮你共下等去，過仔會佮你合做一下。𠊎會倒轉來，因為無可能𠊎會放忒你自家，像一隻無阿爸佮無阿姆人。賰著無幾多久仔，這世界會看毋著𠊎。但係你會看著𠊎，因為𠊎生，你都會生。就係該之時，你兜儕都會知，𠊎合做一下佮吾阿爸上帝仔。你兜儕合做一下佮𠊎，過仔𠊎也合做一下佮你兜儕。麼人真實惜𠊎个，定著會聽佮做出來攏總𠊎喊做个。就係像恁樣个人，會分阿爸上帝惜个。𠊎也會惜佢，過仔𠊎會分佢知𠊎麼人。 過後有一隻耶穌个學生，厥名Yudas。這隻Yudas毋係Yudas Iskariot害死耶穌个，佢就問耶穌： 「主啊，做麼你淨分𠊎兜儕知你麼人，毋係分攏總這世界人知？」 耶穌就應： 「係一隻人惜𠊎，佢會聽佮做出來𠊎教个道。吾阿爸上帝會惜佢，𠊎佮吾阿爸上帝會來，過仔會佮佢共下等去佮做一下。麼人毋會惜𠊎个，佢無聽佮無做出來𠊎教个道。其實𠊎教个道毋係打𠊎自家來个，單係打阿爸上帝來个，就係派𠊎來个阿爸上帝。這攏總𠊎有講分你兜儕知，趕早𠊎還佮你兜儕共下。過仔係講聖靈，就係阿爸上帝用吾名派來會救你个，佢會教化你攏總事情。過仔，佢也會搣你兜記得攏總𠊎實講分你兜儕知个。今下𠊎放忒平安定心分你兜儕。吾平安定心毋像這世界分个，你毋使愁佮毋使驚。𠊎有講分你兜儕知个，𠊎會去，但係𠊎會翻倒轉來。係講你真實惜𠊎，定著你恁歡喜聽著𠊎愛去吾阿爸上帝邊，因為吾阿爸上帝个權都過大比𠊎。今下這攏總事情𠊎先講分你知，煩惱吂發生出來。所以，係講該下發生出來个，你會相信。𠊎無佮你兜儕恁多講个，因為到厥時間了，魔鬼頭，掌權在這世界項个來了。但係佢無權對𠊎，本等這攏總事情愛發生出來。所以，這世界項个人曉知𠊎恁惜吾阿爸上帝，佮攏總阿爸上帝喊𠊎做个，𠊎會做到去。今下來去，自家走打這位。